멧돼지가 저 밑에서 위에서 내려오더라고. 응. 멧돼지 때 이쪽으로 올라왔다. 아, 멧돼지가 엄청 큰 게 쿵쿵쿵 하면서 내려가대. 쿵쿵쿵 하면서. 우리는 발자국 소리만 딱 들으면 이게 사람인가 점찍인가 알거든. 그 이제 또 이게 또 고라니하고 멧돼지 발자국 소리가 또 틀리거든. 멧돼지가 무게가 또 나가고 좀 쿵쿵쿵 하는 발자국이에요, 멧돼지가. 또 낙엽도 발자국이 때 낙엽 소리하고 같이 나거든. 또 멧돼지가 움직이면은 전방에 다 소리가 들린다. 무슨 쿵쿵쿵해 무슨 뭐 지금 저 아직 해도 안 짓는데 멧돼지가 요 근방에